าอยู่หากิน แต่ว่าก็ต้องหาเครื่องอยู่ หาเครื่องอยู่ในจิตในใจไว้ ก็คือการทำบุญกุศล หรือว่าการภาวนา ภาวนาใส่จิตใส่ใจไว้ แต่ว่าให้มีเครื่องหนุนนำจิตใจให้มันสูงขึ้นจากความเป็นสัตว์ หรือความวุ่นวาย เพราะว่าบ่ให้ใจมันวุ่นวาย ส่วนมากเฮามันไปวุ่นวายนำอดีต นำอนาคต นำอดีต ผ่านมาแล้ว ผ่านมาแล้วในชาตินี้ ในชาตินี้ตั้งแต่เกิดมา จะมาเฮ็ดหยังนั่น คิดหาแนวสิแก้ไข หาแนวสิแก้ไขในอดีต เพ้อฝันไปฮอดอนาคต ว่าสิไปเฮ็ดนั่น สิไปสร้างนั่นสร้างนี่ เพ้อฝันไป บ่ได้นึกถึงในปัจจุบัน ปัจจุบันก็คือรู้ลมหายใจเข้าออก อยู่กับความรู้สึกตัว นี่ อันนี้คือปัจจุบัน แต่ว่าส่วนมากไปอยู่กับอนาคต อยู่กับอดีตอนาคต อนาคตสิไปเป็นนั่นไปเป็นนี่ เฮ็ดบุญแล้วสิไปเป็นเทวดงเทวดา สิไปเป็นนั่นเป็นนี่ เหมือนกับอันหลวงพ่อเพิ่นเทศน์เมื่อคืนนี่ เป็นตาหัวเลยเด้ อันอิหยังก่อน อันเพิ่นว่า อันคู่บารมีว่าซั่น เพิ่นเว้าให้ฟังกับมื้อนั้น เพิ่นเว้าให้ฟังเรื่องคู่บารมี เพิ่นว่า ผู้ใดมาก็มีแต่ว่าเป็นคู่บารมีว่าซั่น เป็นตาหัวเลยเด้ อันอดีต อันเบิ่งไอ้ฮู้อดีตเจ้าของอยู่ แต่ว่าเพิ่นบ่ฮู้ว่าตอนทุกข์นะ ฮู้ตั้งแต่ตอนมีความสุข ฮู้ตั้งแต่ตอนเป็นนั่นเป็นนี่ แต่ว่าตอนเกิดเป็นหมูหมากาไก่นี่บ่เบิ่งนั่นนะ มันเป็นตาสลดสังเวชได้ คันเฮาย้อนกลับมาเบิ่งตัวมันทุกข์ ตัวที่เกิดเป็นหมูหมากาไก่ เกิดเป็นนั่นเป็นนี่ ที่เขาคงเขาฆ่า ที่เกิดเป็นไก่ที่เขาฆ่าปาดคอฮ้องก๊อกๆ อยู่หั่นจังซี้ มันเป็นตาสลดสังเวชอยู่เด้ แต่ว่าส่วนมากเฮาสิเห็นบาด เห็นตัวมีความสุขแล้วไปเกิดเป็นเทวดงเทวดาจังซี้ หรือว่าเกิดเป็นนั่นเป็นนี่ มีทรัพย์สมบัติ นี่ล่ะ ท่านก็เลยหลง ลางเทื่อก็คิดเพ้อฝันไป บ่อยู่กับปัจจุบัน คือจั่งแม่ยิ้มลาวถามว่า มีอันผู้ใดมาว่าเป็นคู่บารมีอยู่ ซั่นลาวว่า ลาวถาม จักแม่นคิดจั่งใดบ่ ลาวถาม ก็เลยว่า โอ้ย อย่าให้มีดอกคู่บารมี มีแต่ อันมันสิมีตั้งแต่คู่กรณีนั่นล่ะหลาย แนวสิเป็นอันมา มีมาหลายนั่นนะ แต่สิเป็นคู่เวรคู่กรรมนั่นแหละ มันสิหลาย คันว่าคู่บารมีนี่ บ่เห็นนั่นนะ เบิ่งแล้ว เห็นตั้งแต่คู่เคยเฮ็ดเคยฆ่ากันมา เคยผิดเคยอันนี้กันมา แต่ว่าพอมาปัจจุบัน ความฝัน สิเว้าความฝันอันหนึ่งให้ฟัง ฝันมันเห็นว่าส่วนมากจะมีตั้งแต่คู่เวรคู่กรรม เห็นตั้งแต่ถูกแบบว่าหักหลัง ถูกหักหลัง ส่วนมากสิบ่สมหวัง มีการทิ่มแทงนี่ล่ะ ส่วนมากชีวิตเฮาสิบ่เห็นตัวนี้ เวลาคนฝันเห็น หรือว่าไปเบิ่งนั่นเบิ่งนี่ เบิ่งอดีตเจ้าของ สิบ่เห็นตัวที่มันทุกข์ เห็นแต่ หาเบิ่งตั้งแต่ความสุข มันก็เลยติดสุขอยู่ ติดสุขอยู่หั่น อันนี้เมื่อติดสุขอยู่หั่น บาดนี้ก็กลับมาเกิดอยู่นี่ กลับมาเวียนว่ายตายเกิดบ่พ้นออกจักเทื่อ ก็เลยบ่ปรารถนานิพพาน ก็เลยปรารถนาตั้งแต่ว่าสิมาเกิดเป็นคู่กัน สิมาเกิดมาแก้แค้นกันอยู่นี่ เที่ยวกลับมาเกิดมาฆ่ากันอยู่นี่ เวียนว่ายตายเกิดอยู่นี่ มันก็เลยบ่พ้นจักเทื่อ แต่ว่าได้ยินได้ฟังคำสอนของเพิ่นแล้ว มีคำสอนพระพุทธเจ้ามาแล้ว แต่ว่าเฮาบ่ปรารถนาสิไปนิพพาน บ่ปรารถนาที่สิพ้นทุกข์ สิพ้นบ่พ้นก็ซ่าง แต่ว่าเฮาต้องเฮ็ดไว้ เฮ็ดไว้เหมือนพระมหาชนกตกน้ำ ขนาดเพิ่นตกน้ำอยู่กลางทะเล บ่เห็นฮอดฝั่ง เพิ่นก็ยังลอยน้ำ พยายามลอยน้ำ ถึงแม้จะบ่เห็นฝั่ง แต่ว่าเพิ่นก็ยังพยายาม มีความพยายามเฮ็ด เฮ็ดเพื่อหยัง เพื่อว่าอย่างน้อยๆ ก็ยังได้ลงมือทำ ดีกว่าบ่ทำหยัง ดีกว่าบ่ได้ทำ บ่ได้มีความเพียร ความพยายามอิหยังเลย อันนี้เพิ่นก็คือ เพิ่นมีความเพียรพยายาม เฮาคือกัน เฮาเกิดมาแล้ว บ่ฮู้ว่ามันสิฮอดตอนใด แต่ว่าเฮาต้องเพียรพยายาม เหมือนว่าสิ่งที่เฮาฮู้เฮาเห็นมา นี่ล่ะ ก็เหมือนว่ามันสิไปบ่ได้ หรือว่ามันสิเป็นจริงตลอด มันสิเป็นจริงทุกอย่างก็บ่แม่น เพิ่นเปรียบเสมือนความฝัน ความฝันเฮาเห็น ที่เฮาเห็นน่ะ เพราะว่ามันบ่ฮู้ว่าจริงหรือบ่จริง แต่ว่าเฮาเห็นแล้ว แต่ว่าก็ให้มาเอาน้อมเข้ามาใส่ มันก็แม้แต่รวย เกิดมาเป็นคนรวย เฮาย้อนไปเกิดมาเป็นคนรวยจั่งซี้ รวยมาแล้ว เกิดมาก็ยังมีความทุกข์คือเก่า มีทรัพย์สมบัติก็ยังมีความทุกข์คือเก่า ยังได้กลับมาเกิดคือเก่า บาดนี้กลับมาเกิดก็คือบ่ได้รวยคือเก่า นี่เฮาก็ต้องย้อนกลับมาเบิ่ง มันเป็นตาน่าสลดสังเวช เพิ่นเทศน์เมื่อคืน เฮาน้อมเข้ามา มาเฮ็ดในปัจจุบัน มาเฮ็ดในปัจจุบันเพื่อว่าสิให้มันหลุดมันพ้นเร็วที่สุด อย่างน้อยๆ ก็ได้มีความเพียรเฮ็ดไว้ เพียรเฮ็ดไว้ ปรารถนาก็คือพระนิพพานไว้ ตั้งความปรารถนาไว้คือความพ้นทุกข์ไว้ แต่ว่าเฮาก็เฮ็ดไปตามกำลังของเฮาที่เฮาเฮ็ดได้ ดีกว่าบ่ลงมือทำ ดีกว่าปรารถนาไว้ซื่อๆ แล้วก็ โอ้ มั่นใจว่าเจ้าของสิได้ไปหั่นไปนี่จั่งซี้ มันก็บ่แน่นะคือกัน อาจสิไปได้ลงนรก ไปอยู่นรกโดนกว่าเก่าก็ได้ ถ้าเฮาบ่เฮ็ดไว้ ถ้าเฮาเฮ็ดไว้มันก็อย่างน้อยๆ ก็ยังได้ไปขึ้นสวรรค์ สวรรค์ก็บ่แม่นว่าดีคือกัน ก็ไปหลงเพลินคือกัน เพลินในกาม ในกามสุข ความสุขในกาม ความยินดีพอใจ มีความพอใจ บ่ได้ทุกข์ บ่ได้ทุกข์กาย บ่ได้ทุกข์ใจ แต่ว่ามันก็ยังมีทุกข์อยู่หั่นล่ะ เพียงแต่ว่ากินข้าว ลืมกินข้าวมื้อเดียวก็ยังทุกข์ นี่แหละ เทวดามันก็มีคือกัน มีข้อกำหนดคือกัน บ่แม่นว่าได้เกิดเป็นเทวดาแล้วสิมีตั้งแต่ความสุข อยากกินหยังที่มันเป็นอาหารเป็นทิพย์ นึกขึ้นมาก็ได้กินจั่งซี้ก็บ่แม่น ลางมื้อเคยคาแต่เสพกามหลายจั่งซี้ ลืมกินข้าว ตกลงนรกก็มี ตายตกลงนรกก็มี เป็นเทวดาจั่งซี้ก็มี บ่แม่นว่าสิขนาดมีเพียบพร้อม เทวดานี่คาแต่เสพกามอยู่หั่น ลืมกินข้าว ตกนรกคือกัน ตกลงมาเกิดคือกัน อันนี้มันก็บ่เที่ยงคือกัน มันก็กลับมาทุกข์คือเก่า บ่พ้นทุกข์ แต่ว่าถ้าเฮาปรารถนาความพ้นทุกข์แล้ว เฮาก็เฮ็ดให้มันดีที่สุดในปัจจุบัน ได้ส่ำใดก็เอา แต่ว่าเฮ็ดให้มันดีที่สุด บ่แม่นว่าไปรอถึง ไปเพ้อฝันแต่ถึงอนาคต แต่ว่าปัจจุบันบ่ขวนขวายหาในการประพฤติปฏิบัติจั่งซี้ มันก็ทุกข์อยู่หั่นคือเก่า ถึงแม้จะเกิดมาก็เกิดมาเวียนว่ายตายเกิดอยู่นี่เป็นทุกข์คือเก่า เหมือนเห็นแล้วคนหลายๆ มันเป็นตาวุ่นวาย เหมือนกับครูบาตอนช่วงน้อยๆ สิ มีย่าเฒ่า ลาวสิมีลูกหลายคน มีลูกหลายคน ลูกนี่ประมาณ 12 คน เวลาปีใหม่ ปีใหม่หรือว่าสงกรานต์จั่งซี้ ลูกหลานเพิ่นมารวมกัน จักแม่นผู้ใดเป็นผู้ใด วุ่นวาย ขนาดฮู้แค่ปัจจุบัน แค่ในอันปัจจุบันนี่ส่ำนี่ ระลึกขึ้นถึงไปแค่ในชาติปัจจุบัน ผู้นั้นเป็นนั่น ผู้นั้นเป็นอา ผู้นั้นเป็นลุง ผู้นั้นเป็นลูกผู้นี้ ผู้นั้นผู้นี้หั่น โอ้ วุ่นวาย รู้สึกว่ามันวุ่นวาย ขนาดแค่คนที่ฮู้จักในปัจจุบัน สินับประสาอิหยัง เฮาเกิดมาหลายภพหลายชาติ ระลึกก็บ่ได้ หาต้นบ่ได้ หาต้นก็บ่ได้ มันก็ ถ้าเฮาเห็นตัวนี้แล้ว กลับมาเบิ่งบาด มันสิเฮ็ดให้เฮาเกิดสลดความสังเวชว่า เฮาเกิดขึ้นมานี่ โอ้ มีแต่ความวุ่นวาย มีแต่ความวุ่นวาย เฮ็ดจั่งใดเฮาสิหาออกจากความวุ่นวายนี้ ความวุ่นวายในการเกิด เฮ็ดจั่งใดเฮาสิออกจากการเกิด การเกิด ถ้าเฮายังเพ้อฝันถึงอนาคต หรือว่านึกถึงอดีตจั่งซี้ แล้วก็เที่ยว มันเป็นการสร้างภพ เที่ยวหาเกิด เที่ยวหาสร้างภพสร้างชาติอยู่หั่น ว่าสิไปเกิดเป็นนั่น สิไปเกิดเป็นนี่ ฉะนั้นแล้วเฮามีชีวิตเกิดมาแล้ว เอาปัจจุบันนี่ล่ะให้มันดีที่สุด บ่ต้องว่าสิไปเกิดเป็นนั่น ไปเกิดเป็นนี่ เกิดเป็นผู้ชาย เกิดเป็นผู้หญิง ก็คือเก่า ก็ทุกข์คือเก่า ว่าแต่มันเกิดขึ้นมา เกิดเป็นคนนี่ยังดีอยู่เด้ แต่ว่าถ้าเฮาเกิดเป็นสัตว์บาด เกิดเป็นสัตว์จั่งซี้ เกิดเป็นสัตว์ให้เขาข่ม ให้เขาฆ่าจั่งซี้ ก็ทุกข์คือเก่า แฮ่งทุกข์ ถ้าเฮาเบิ่งเห็นสัตว์ หรือว่าเวลาเฮาฆ่าสัตว์ ย้อนกลับไปเบิ่งบาด ก็เป็นอีกอันหนึ่งบาด ก็เป็นตาน่าสลดสังเวช ถ้าเป็นเฮาขึ้นมาในชาตินั้นจั่งซี้ มันก็เป็น โอ้ มันก็บ่อยากเกิดแล้ว ถ้าเป็นแนวนั้น ถ้าบ่อยากเกิด เฮาก็ต้องหาทางเฮ็ดปัจจุบันให้มันดีที่สุด เพราะว่าปัจจุบันนี่เฮาสามารถเลือกได้ เลือกสิเกิดก็ได้ เลือกสิบ่เกิดก็ได้ เลือกสิไปเกิดเป็นหยังก็ได้ ขึ้นอยู่กับเฮาเลือก ขึ้นอยู่กับเฮากระทำ ลงมือทำ ถ้าเฮาลงมือทำแล้ว บ่ว่าสิไปเกิดเป็นเทวดา เป็นพรหม นี่เฮาก็เลือกได้คือกัน บ่แม่นว่าฟ้าชะตาฟ้าลิขิตมาแล้ว บ่แม่น เฮาเป็นผู้ลิขิตเอง ชีวิตของเฮาบ่มีไผมาลิขิตได้ บ่มีไผมากำหนดกฎเกณฑ์ได้ เฮานี่เป็นผู้กำหนดเอง บ่มีกรรมอันใดมากำหนดเฮาได้ มีแต่กรรมคือการกระทำของเฮา เฮาเป็นผู้กำหนด กำหนดกรรมได้ กำหนดชีวิตของเฮาได้ ไผ ก็ซ่าง บ่มีไผมากำหนดได้ เพราะฉะนั้นแล้ว เมื่อเฮาเกิดมา เฮาเป็นผู้กำหนดเอาเอง เอา ส่ำนี้ละ สาธุ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌันตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโส ยะถา มะณิโชติระโส ยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลั